오늘은 마이 멜로디를 쉽게 그려볼 거야 마이 멜로디를 쉽게 그린다고? 어떻게 저걸 쉽게 그려? 말이 돼? 엄청 어려워 보이는데? 이 천사를 따라하면 마이 멜로디를 쉽게 그릴 수 있어 우와! 저 따라해볼래요! 나도 나도! 이 천사는 여러 번 그려봐서 고수여서 처음부터 유성매직을 사용하지만 우리 친구들은 처음부터 매직을 사용하지 않고 연필로 그리기 그래서 언제든지 지우개로 지울 수 있게요 그렇지! 나는 그냥 처음부터 매직으로 그려야지 연필 버려! 그럼 지금부터 마이 멜로디를 쉽게 그리기 준비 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 시작! 자 오늘은 멋진 마이 멜로디를 그려볼 거야 이 천사는 유성매직을 사용하지만 우리 오키들은 연필을 사용해서 언제든 실수하면 지우개로 지울 수 있게 해줘 우와! 천사님! 저도 연필로 그려볼게요! 같이 따라해봐요! 허억! 내가 연필로 그릴 줄 알고 아니지? 난 한 번에 자신 있기 때문에 바로 매직으로 그려주겠어! 그럼 시작해볼게! 눈부터 그려볼 거야! 땡그란 눈을 그려준다! 눈을 그려주면 오! 눈 그리고! 또 눈 그리고! 허억! 어때? 여기까지 했지? 그런 다음 얼굴을 그려줄 거야 턱을 그리면서 위로 올릴게요 슝! 이쪽도 여기까지만 딱 그려줄 거야 왜냐면 여기 꽃을 그릴 거거든 안에 헬멧을 그려주고 또 꽃을 그려줄게 동그라미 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 그런 다음 얼굴을 그려주고 좀 잘못된 것 같으면 지우개로 지울 수 있으니까 얼마든지 위로 올려주고 꽃 꽃 꽃 모양을 그려주고 동그라미 모자를 그려줄게 당 얼굴 그리기! 또 얼굴 그리기 꽃 그려주라고? 어? 안 돼! 혈멧 그리기! 그렸니? 그런 다음 귀를 그려줄게 위에서 아래로 동글동글 만들어줘 그런 다음 여기 귀 중간에서부터 갈 거야 귀를 그려주고 이어주기 귀를 그려주면 동그랗게 내려주고 오! 여기 좀 남는데 괜찮아 이렇게 하면 되지 귀여운 코를 그려주고 코 그리고 코가 너무 납작해 미소를 스마일 스마일 코 그리고 입 그리면 화났잖아! 안 돼! 내 마이 멜로디! 이제부터 잘하면 돼! 키 그려주고 키 그려주고 우리 마이 멜로디의 귀여운 케이프를 그려줄게 어떠니? 이제 색칠해볼까? 케이프까지 그려주면 와! 다했다! 나는 이제 매직으로 그려볼 거야 예쁘게 그려줍니다 진하게 그려줍니다 진하게 그려줍니다 귀여워! 이제 지우개로 연필자국을 지워볼게 와! 색칠해볼게 깊어 그려주고 안 돼 치울 수도 없잖아 그래도 괜찮아 색칠하면 돼 핑크색으로 색칠했어 하늘색으로 꽃 안을 그리고 노란색으로 코를 색칠해줘 어떠니? 귀여운 마이 멜로디 완성 우와 마이 멜로디다 내가 색칠로 예쁘게 해주겠어 너무 잘하잖아 어때 나 색칠 잘하지 또 코도 그려줘 귀여운 코 색칠해주고 꽃도 색칠해주고 어때 나보다 다 색칠 잘하는 오키들이 써 없지 또 파란색으로 케이프 그려주고 아니잖아 파란색 없잖아 어머 비키야 이 천사의 그림보다 더 잘 그렸는데 우와 정말요 감사합니다 세인아 도망했잖아 세인이 혹시 너 처음부터 매직으로 그렸니? 네 자신있게 그렸는데 도망했습니다 그랬구나 앞으로는 매직 말고 연필로 먼저 그려볼까? 네 알겠습니다 우와 예쁜 그림 생겨서 너무 신난다 오키님들도 천사님과 같이 재밌게 그려봤나요? 재밌었다면 좋아요를 눌러줘 좋아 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 원해도 신나게 마이 멜로디 쉽게 그리길 대성공 성공! 다음은 한 번에 성공해야지 야!